3월 삼진날 3월 삼진날 연산하들고 허전 변변 남나무 솜잎 낫까지 꽃피었다 준몸을 절쳐 원산은 ар만 크산은 추결 중중기암은 충충배산이 울어 천리시대는 정상으로 돌고 이 골몰이 쭉쭉 골몰이 콜콜 별의 열두 골몰이 한대로 숫자 천방조 지방조 월턱조 구부조 방울이 볶음조 건너 평품 속에다 아주 꽝꽝만 주세일어 산이 울렁거려 떠나간다 어둠에 행복하자는 말 아마도 내로군나 요런 경치가 또 있나 아마도 내로군나 요런 경치가 또 있나 새가 따라든다 대림과 찹새가 따라든다 새 중건 공항세 환숨은 결배 풍년세 상고복식 무인천 울림기조 무쇠 천리 동충하라 배짱을 지어 상고사항에 날아든다 말 잘 벗어든 행군세 천리 동충하라 학두의미 소태숫구 앤매기 뚜레우 천리 비우구 소로댕기 단풍조차 떨쳐나기 단풍조차 떨쳐나기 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 난풍조차 난풍조차 떨쳐나기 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 철어 나니 그렇죠. 철어 그렇게 해야 돼. 떨어 저어 나니 이런 거 아니야. 값싼 목숨지 말고 떨어 저어 나니 떨어 저어 나니 눈말이 창조어 대본 눈말이 눈말이 창조어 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 문완이 나게 시사 이산족양의 봉황새 이산족양의 봉황새 무한 기후 깊은 밤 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 울고 남은 공장이 울고 남은 공장이 소선족병 시올라 소선족병 시올라 그러다 아그렴 참명의 백화일 아그렴 참명의 백화일 아그렴 참명의 백화일 단신간신을 잘 맞아서 그래도 선지 잘 맞추세요 위보호호어 위보호어 예쁘 Sophia 위보 규인, 규인 임계신대 임계신대 그렇죠 순순하고 순하고 부드럽고 목을 쓰는, 안 쓰는 것 같으면서 목이 있고 그런 것이에요. 말하지 않게 위보 규인 임계신대 위보 규인 임계신대 순대도 시, 천토냉 모 세 순대도 시, 천토냉 모 세 글자 뒤비가 저건 아니 글자 요거는 다음주에 배웁시다잉. 이거 다시 합시다. 진짜 어렵다니까. 왜 이렇게 어려워? 이게 어렵다니깐요. 그러니까 그 분께서 민족 여왕께서 그렇게 신나고 재밌게 온 거예요. 이렇게 야물냐물 어려우니까 이렇게 하면 전 국민이 부르기 힘드니까 좀 쉽게 온 거예요. 그래서 그거에 기기가 익숙해져 있으면 여러분 하려면 돼야. 왜 이렇게 어려워? 아니요. 이름 배우는 문자. 말 잘 버는 앵무새. 말 잘 버는 앵무새. 요런 목도 쉽지 않은데 이런 것을 아주 쉽게 배워버렸어. 말 잘 버는 앵무새. 말 잘 버는 앵무새. 춘잘 추어는 앵무새. 춘잘 추어는 앵무새. 춘잘 추어는 앵무새. 아니고 춘어는. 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 춘잘 추어는. 요것은. 그것이 애기들한테도 가르쳐주면 금방 해버려. 근데 우리는 여기 와서 배우실때는 그것은 아니여. 춘어는. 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 요놈이 오려고 여기 춘디 오시는거지 뭐. 춘잘 추어는. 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 대천의 피우 끝에다가 살짝 걸치고 내려와 대천의 피우 우스로이기 피우 우스로이기 피우 우스로이기 대천의 피우 우스로이기 대천의 피우 우스로이기 방풍조차 땅을 쳐나니 방풍조차 걸쳐나니 우말리 장촌 대봉 우말리 장촌 대봉 문왕이나 계시사 문왕이나 계시사 기산초양의 봉황새 기산초양의 봉황새 부하댁기 우기픈 방 부하댁기 우기픈 방 깊은 밤, 깊은 밤 무한 기후 깊은 밤 무한 기후 깊은 밤 밤, 밤, 밤 울고 남은 공장이 울고 남은 공장이 소선적뼈 시월라 소선적뼈 시월라 아련참욕의 백하이기 아련참욕의 백하이기 위보 교인님 계신데 위보 교인님 계신데 소식 전터 냉무새 소식 전터 냉무새 여러 번 하니까 이쁘게 통이 다 잡히네요 소식 전터 냉무새 소식 전터 냉무새 춤 잘 추고노 학두미 춤 잘 추고노 학두미 소식 전터 냉무새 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 고음 이 장처 전태봉 문왕이나 기시사 문왕이나 계시사 이 산초양의 봉황새 무한 기후 깊은 밤 무한 기후 깊은 밤 묽은 암흑은 공장이 묽은 암흑은 공장이 소선족병 시올라 소선족병 시올라 아련참명의 백화이기 아련참명의 백화이기 위보호 주인님 계신데 위보호 주인님 계신데 소식 전터 냉무새 소식 전터 냉무새 소식 전터 냉무새 발달오는 앵곳에 춤 잘 추구는 학두미 춤 잘 추구는 학두미 소템이 숙구 앵매리 뚜리루 소템이 숙구 앵매리 뚜리루 맨천에 비우 소로이기 맨천에 비우 소로이기 남풍조차 떨쳐나니 떨쳐나니 문말 창천 대봉 문말 창천 대봉 문왕이나 계시사 비산총양의 봉황새 비산총양의 봉황새 비산총양의 봉황새 무한 기후 깊은 번 무한 기후 깊은 번 무한 기후 깊은 밤 울고 나 가무근 공자기 울고 나무근 공자기 울고 나무근 공자기 소선적벽 시월야 소선적벽 시월야 소선적벽 시월야 소선적벽 시월야 내부산총양의 봉황 경 Miz 그러면은 같이 붙여서 한번 해보실까? 되든 안 되든지 가입시다잉 말 시작 말 잘 오는 앵무새 좀 잘 죽은 학도룸이 소태인 쇼꼬 앵내기 두려워 대천에 비우 쏘로디 땅풍조차 떨쳐버린 국말 삼촌 태궁 문화인 낙일 시산 시산촌 야재 공황새 무한 기후 깊은 밤 물로 남은 공자이기 소선적뼈 시월야 바른처럼 여태 백화이기 비곡 유인 임계신 내 도시 전통의 모세 누가 대표로 한번 해보실랑가? 전혀 어려워 전혀 안되고 그러면 어서오세요 그러면 대표로 안되시면 단체로 한 번만 더 오고 그것을 맨 뒤로 하고 복습을 많이 해보셔가 그날 점검을 받으시길 바랍니다 회장님 오셨으니까 한 번만 따라 부르십니다 회장님 이제 큰일 났어요 한 번만 따라 부르십니다 얼마나 어려워 그러면 마지막으로 그냥 부르지 말고 마지막은 한 번씩 따라 부르는 것으로 끝을 맺겠습니다 말 잘 고른 행 무쇠 말 잘 고른 행 무쇠 검은 달 소태비 속고 액메이 소태비 속고 액메이 대천에 비구소로이기 남풍조차 떨쳐라니 남풍조차 떨쳐라니 구만리창천대봉 구만리창천대봉 무랑이 낙의 시사 무랑이 낙의 시사 비산총 양의 봉황새 비산총 양의 봉황새 무하득기후 깊은 밤 무하득기후 깊은 밤 불구나무흑은 공작이 소선적벽시올라 소선적벽시올라 아련참명의 백하이기 아련참명의 백하이기 위보호구인임대신대 소식 전토냉모세 소식 전토냉모세 안되겄어 저기 뭐냐 그렇게 이제 한번은 같이 똑같이 해야되나 한번은 이제 말잘어는 시작 말잘어는 앵모세 춤잘추는 학도로니 소탱이 속구 앵맥이 두데로 백천에 비웃소로니 땅풍조차 떨룩조라 육말장촌되로 문화기나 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 마귀산촌량의 봉황색 구하기후 깊은 밤 울고 남은 봉장이 소선적벽시올라 마귀산촌되로 창년명의 백하이 희보호구인임대신대 도시 전토냉모세 공수 공수 수고하셨습니다 수고하셨습니다 고맙습니다 고맙습니다 새 한번 어렵게 납니다 새는 어렵게 날아요 새는 어렵게 날아요 새는 날개짓이 얼마나 어려운데 누구를 위한 정의 희생 로봇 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 로봇